이게 또 철로 돼 있고, 이 화분들을 요즘은 이렇게 세련되게 많이 나와요. 여기서 제작하나 본데, 화분을. 선인장 같은 거 이런 데다 심어놓고, 사무실용 같아요. 이건 전부 다 가정용은 아닌 것 같고, 사무실 인테리어 화분들. 스덴으로 전부 제작됐어요. 환경만 맞으면 전부 다 스덴 화분도 다 잘하니까요. 이거는 도자기 화분이 있겠죠? 화분도 칼라 시대네요. 완전 칼라로. 패션 화분인 것 같습니다. 패션. 이런 거는 재질이 뭘로 돼 있어요? 시멘트예요. 시네프요? 시멘트. 시멘트. 아, 시멘트를 이렇게 만든 거예요? 일반 시멘트 말하는 거죠? 건축용. 시멘트 화분이라네요. 비용은, 가격은 어느 정도가요, 그러면? 13,000원. 이런 것도 그럼 시멘트예요? 네. 가위가 시멘트. 시멘트. 8피라고 해가지고 시멘트하고 또 여러 가지가 섞인 거예요. 뭐 일반 도자기 화분에 뭐 거의 버금가겠네요. 뭐가요? 도자기 화분하고 비교했을 때 네. 어느 게 단단해요?
도자기 단단한 걸 비교하면 안 돼. 도자기는 말 그대로 충격감은 저렇게 깨지잖아요. 그렇죠. 얘네들도 마찬가지 충격감은 더 깨지지. 그리고 얘네들 충격 가기 전에 이미 시간 지나면 금이가 시멘트. 아파트도 아무리 잘 돼도 금이 쩍싹하잖아요. 근데 그렇듯이. 도자기는 잘 구우면 오래 가잖아요. 몇십 년도. 아, 이 저 화분은 그렇게 저 뭐야 장인 저 정신으로 1500도, 1600도씨로 안 거예요. 1100도씨 정도에서 750도 정도에서 예, 이렇게 예. 레일웨이가 이렇게 간다고 그럼 거기서 구워져가지고 네, 네. 구워지는 거라 오래 못 써요. 아, 더군다나 중국산들이 또 그렇고 거의 중국산이 많죠. 거의가 아니라 다 100% 중국산이에요. 국내에서는 계산이 안 나와요, 값이. 여기서 여주 만들면은 예를 들어 저게 지금 우리가 8,000원에 파는데 예, 예. 국내산으로 만들면은 한 15,000원 한 받아요. 여주 같은 데서 생산되는 도자기는 그리고 국내산이죠. 우리나라에서 만들려고 해도 여기는 다 소화를 못 시켜요. 우리가 지금 이게 조주라는 중국에서 수입을 해오는데 네네. 1년에 한 2년 한 번씩 가보면은 산 하나가 없어져요. 그 흙을 그렇게 막. 산 하나가 다 없어질 정도로. 그러니까 흙을 크게 그만큼. 그러니까 거기는 우리나라만 수입하는 게 아니라 우리나라, 유럽, 뭐 자기네 나라 뭐 다 쓰니까 어마어마하게 국제. 우리 같은 경우도 한 달에 1년에 40피트짜리 긴 컨테이너로 30개, 40개 정도를 들여오거든요. 근데 우리는 얼마 수입 안 하는 거야. 딴 데는 막 한 컨테이너씩 들어오는데 그렇게 어마어마하게 양을 많이. 근데 여주 같은 데서 만들어지는 거는 가격이 조금 비싸던데 그게 뭐 비쌀 수밖에 없죠. 그렇죠? 많이도 못 만들거니와 다육이 화분들을 이런 이쁜 다육이들 조그만 화분들 것들. 만들더라고요. 이런 큰 거는 할래 흙이 없어서 못해요. 그렇군요. 이것도 중국에서 세면으로 만들어 오는 거예요? 중국, 베트남 이런 쪽에서. 아, 우리나라 사람은 타산이 안 맞으니까. 그렇죠. 그 전화 한 통이면 다 그래서 저는 농막고서 전화한 거 봤는데. 저 안에 있는 철제 화분들도 다 중국산인가요? 저거는 국산입니다. 우리가 직접 디자인하고 우리가 직접 구매합니다. 아, 주문 내일 언제쯤 오셔 또? 주문해서 디자인해 주기도 하고 그러네. 저거는 사무실용이죠? 아니요, 저도 가정용 너무 화분이니까 고급품이지 비싸니까. 구경 잘했습니다.